ఈరోజు స్పెషల్ పాతకాలం మన తెలుగు వంట అండి ఇది, కంది పచ్చడి. దీన్ని వేడివేడి అన్నంలో నెయ్యి వేసుకుని కలుపుకొని ఉల్లిపాయ ముక్కలు నంచుకొని తింటే ఆ రుచే వేరు. ఇంకెందుకు లేటు, పదండి స్టార్ట్ చేసేస్తాం రెసిపీ. ముందుగా 1 కప్పు కందిపప్పు వేసుకొని లో ఫ్లేమ్తో నెమ్మదిగా వేపుకోవాలి. ఇది మాడకుండా లో ఫ్లేమ్లో నెమ్మదిగా వేపుకుంటే కందిపప్పు లోపలికంటా వేడెళ్ళి శుభ్రంగా వేగుతుంది. దీనికి ఇక్కడ చిన్న చిట్కా ఏంటంటే, కొంచెం అలాగా నీళ్లు చిలకరించి వేపుకుంటే ఆ వేడి లోపలికంటా వెళ్తుంది అన్నమాట. పప్పు లోపలికంటా వెళ్ళి జాగ్రత్తగా మంచి సువాసన వచ్చేలా వేపుకోవాలి. కొంతమంది ఇంట్లో నెయ్యి వేసుకొని వేపుకుంటారు, కొంతమంది నూనె వేసుకు వేపుకుంటారు. నేను మాత్రం డ్రైగానే వేపుతున్నాను, బట్ కొంచెం నీళ్ళు చిలకరించుకున్నాను అనమాట, మాడిపోకుండా బాగా బాగా వెళ్ళడానికి లోపలికి, పప్పు బాగా వేగడానికి. ఇలా ఎర్రగా సువాసన వచ్చేదాకా నెమ్మదిగా స్లో ఫ్లేమ్లో వేపుకోవాలండి. ఇట్లా వేపుకుంటున్నప్పుడే, ఇలా ఎర్రగా వేగుతున్నప్పుడు 2 స్పూన్లు ధనియాలు, 2 స్పూన్లు జీలకర్ర వేసుకొని వేపుకోండి. ఇలా వేగడానికి ఒక 15 నిమిషాలు పడుతుందండి. స్టవ్ ఆఫ్ చేసే ముందు కారానికి సరిపడిన మిరపకాయలు వేసుకుని స్టవ్ ఆఫ్. ఈ చల్లారిన పప్పుని మిక్సీ జార్లోకి తీసుకోండి. దానిలో 2 స్పూన్లు చింతపండు రసం, టేస్ట్ తగ్గట్టు సాల్ట్ వేసి వాటర్తో గ్రైండ్ చేసి పెట్టుకోండి. మరీ మెత్తగా చేయకండి, కొంచెం బరగ్గా చేసుకుంటే తింటున్నప్పుడు ఆ పప్పులు మన పంటి కిందకి వచ్చి భలే బాగుంటుందండి. సో చూసారా, ఇలా ఈ కన్సిస్టెన్సీలో ఇలా బరకగా కొంచెం వచ్చేటట్టుగా మనం మిక్సీ పట్టుకున్న తర్వాత ఇప్పుడు మనం పోపు వేసుకుందాం. పోపు కోసం ఒక 2 స్పూన్ల ఆయిల్, ఆవాలు కొంచెం, 1/2 స్పూన్ అంతా జీలకర్ర, కొంచెం శనగపప్పు, పచ్చిశనగపప్పు, కొంచెం మినప్పప్పు, వెల్లుల్లి, కరివేపాకు, 2-3 ఎండుమిరపకాయలు ముక్కలుగా చేసుకొని వేసుకో. నేను పసుపు వేయనండి, మీకు పసుపు కావాలంటే మీరు పసుపు వేసుకోవచ్చు. నేను ఏ రోటి పచ్చడిలోనూ పసుపు వేయను. ఈ కంది పచ్చడిలో ఇంకోటి ఏంటంటే, మీరు ఎంత నూనె వేసినా పీల్ చేసుకుంటుంటుంది, కాబట్టి చూసుకుని వేసుకోవాలి. మీరు కొంచెం నూనె ఎక్కువ పడాలంటే పడవచ్చు, పెట్టలేదు. బాగా పీల్ చేస్తుంది నూనెది ఈ పచ్చడి. లాస్ట్లో కొంచెం హింగువ. తిరగమాత వేసేద్దాం. ఇంతేనండి, టేస్టీ కంది పచ్చడి. మీకు ఈ వంటకం నచ్చితే మీరు కూడా ట్రై చేయండి. ఒకసారి నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్.